สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ จะเป็นประวัติของเลขล็อกกิ๊กค่ะ เห็นอยู่นี่ เลขล็อกกิ๊กวันที่ 2 ที่ผ่านมาเนาะค่ะ วันที่ 2 ที่ผ่านมาเลขล็อกกิ๊กหลุดไป 626 สามตัวบน 36 ล่างเนาะค่ะ เพิ่นก็หลุดไปก็บ่เป็นหยังเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง เจ๊ตาให้เบิ่งประวัติสองงวดค่ะ เลขล็อกกิ๊กบ่เป็นหยัง ให้กำลังแรงใจคือเก่า สาวน้อยหน้ามนคนน่ารัก สาวน้อยหน้ามนคนขยันค่ะ มาไปตามต่อเอฟซี เลขล็อกกิ๊ก เตรียมแคปหน้าจอ ไปต่อค่ะ เป็นมื้อใหม่แล้ว มื้อนี้เป็นวันจันทร์ เป็นวันจันทร์วันที่ 5 ค่ะ ไปต่อไปใหม่กับเลขล็อกกิ๊ก มาลุ้นกันต่อมื้อแลง 2 ทุ่มครึ่งเนาะค่ะ เป็นเพียงแนวทางเนาะค่ะพี่น้อง อะไรก็เกิดขึ้นได้ หลุดได้มาได้ เป็นของเรื่องของธรรมดาเนาะ เลขล็อกกิ๊กเพิ่นให้มาแล้วค่ะ แนวทางใหม่ ไผจะไปต่อกับเพิ่นแคปหน้าจอไว้เนาะค่ะ เลขล็อกกิ๊กลาวพัฒนาวิ่งรูดเพิ่นให้สามตัวเดียวค่ะ สองตัวสี่หาง 34 35 33 37 สามตัวค่ะ 534 535 วิ่งรูดเพิ่นเด่นตัวเดียวอยู่แล้วเนาะค่ะ เลขล็อกกิ๊ก สายวิ่งสายรูดค่ะ ตัวเดียวจับตามอง วิ่งรูดไปกับเลขล็อกกิ๊กมื้อแลง จับตามองค่ะ เน้นสองหางสองตัวค่ะ 34 กับ 35 สามตัวนี้เพิ่นบ่ได้วงกลมให้เนาะพี่น้อง เอาแล้วที่ เอาที่เฮาชอบเฮามัก เลือกเอา 534 535 ค่ะ สามตัวสองหางเลขล็อกกิ๊ก วันที่ 5 ลาวพัฒนา 2 ทุ่มครึ่ง ไปลุ้นกัน แคปหน้าจอค่ะ ไผจะไปต่อ เลขล็อกกิ๊ก ไปต่อค่ะ เซียนหนุ่ม ไปต่อกับเซียนหนุ่มวันที่ 5 วันที่ 4 ประวัติของเซียนหนุ่มเข้าไป ตัววิ่งตัวรูดเนาะค่ะ 626 สามตัวบน 36 ล่าง วิ่งรูดเพิ่นเข้าไปตัวเดียว สองตัวไม่เดินไม่เข้าเนาะค่ะ จับคู่บ่มา ขอโทษขออภัยแทนเซียนหนุ่มค่ะ ขออภัยเอฟซีแทนเซียนหนุ่ม วิ่งรูดเพิ่นก็ยังเดินอยู่เด้อค่ะ บ่หลุดค่ะของเซียนหนุ่ม สายวิ่งสายรูด สองตัวมาหนึ่งตัว สองงวดติดเนาะค่ะ สองงวดติดของเซียนหนุ่ม สายวิ่งสายรูด จับตามอง มาไปต่อค่ะ วันที่ 5 มาต่อใหม่ ไปต่อใหม่กับเซียนหนุ่ม วิ่งรูดเพิ่นให้มา 5 กับ 4 ค่ะ สองตัวสี่หาง 54 56 46 47 เบิ้ลค่ะ 55 กับ 44 สามตัวค่ะ สามหาง 345 347 544 วิ่งรูด วิ่งรูด 5 กับ 4 เด่นท่อกันค่ะ วงกลมให้ทั้งสองตัวเด่นเท่ากันของเซียนหนุ่ม เน้นสองตัวสองหาง 54 กับ 47 ค่ะ สามตัวเน้นสองหาง 345 347 แคปหน้าจอค่ะ ไผจะไปตามต่อกับเซียนหนุ่ม กราบขอบบุญขอบคุณเซียนหนุ่มหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่อง กราบขอบพระคุณเป็นอย่างสูงค่ะ มาไปต่อ เป็นของใคร ของเซียนจิระค่ะ ของเซียนจิระ เซียนจิระเป็นจั่งใด 626 สามตัวบน 36 ล่างเนาะค่ะ วิ่งรูดไม่เข้า สองตัวเบิ้ลสามตัว กราบขอโทษขออภัยเอฟซีแทนเซียนจิระเนาะค่ะ ไปต่อเนาะ เซียนจิระมื้อแลงเจ้า หลุดสองงวดติด ก็บ่เป็นหยังค่ะ เป็นกำลังแรงใจให้คือเก่า เลขทุกตัวเอามาวางเพื่อเป็นแนวทางเนาะค่ะ หลุดไป เก่าหลุดไปใหม่มาคือว่านั่นล่ะพี่น้อง แนวทางใหม่เพิ่นก็มาแล้ว เฮามาลุ้นต่อไปใหม่ ไปใหม่เนาะค่ะ 2 ทุ่มครึ่งมื้อแลงกับเซียนจิระ เอฟซีเซียนจิระเตรียมแคปหน้าจอไว้ค่ะ ไปต่อกันกับเพิ่นมื้อแลง เซียนจิระให้มาค่ะ ลาวพัฒนา วิ่งรูดเพิ่น วิ่งรูด 1 2 ตัว 4 หาง 14 10 17 12 เบิ้ล 11 หางเดียวค่ะ 3 ตัว 2 หาง 314 312 วิ่งรูดค่ะ วิ่งรูดให้ 1 ตัวเดียว เอฟซีเซียนจิระ ตัวเดียวเนาะค่ะ ตัวเดียว 2 ตัว 2 หางค่ะ 41 41 กับ 12 วงกลมให้ 2 ตัวเนาะค่ะ เพิ่นเน้นให้ 2 ตัว เซียนจิระ ไผจะไปกับเพิ่นก็เตรียมแคปหน้าจอค่ะ เตรียมแคปหน้าจอไปต่อเนาะ 3 ตัวนี่ 2 หางเนาะค่ะ เพิ่นเน้นทอกัน 314 312 แคปหน้าจอไว้พิจารณาพี่น้อง เซียนจิระ กราบขอบบุญขอบคุณหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง แคปหน้าจอไว้แล้วไปต่อค่ะ เป็นของไผ เป็นของใคร ไปลุ้นกันใหม่ ลุ้นใหม่มื้อแลง 2 ทุ่มครึ่ง ข้ามโขงไปกับเซียนจิระก็แคปหน้าจอไว้เด้อพี่น้อง ไปต่อกันเนาะ ให้กำลังแรงใจกันเหมือนเดิมค่ะ ใครจะไปกับเซียนจิระข้ามโขงลาวพัฒนา แคปหน้าจอไว้ แคปหน้าจอไว้แล้วไปต่อค่ะ ของใคร ของเซียนซุ่ม เซียนซุ่มค่ะ เอฟซีเซียนซุ่มเป็นจั่งใด กราบขอโทษขออภัยแทนเพิ่นเนาะค่ะ วันที่ 2 ต้อนรับปีใหม่ เซียนซุ่มบ่เดิน ไม่เป็นไรเนาะค่ะ ไม่เป็นไร 626 3 ตัวบน 36 ล่าง วิ่งรูด 2 ตัว เบิ้ล 3 ตัวเนาะค่ะ เรียงลงมา ไม่เดินไม่เข้า เบิ่งประวัติอีกงวดหนึ่งค่ะพี่น้อง วิ่งรูดเพิ่นเข้าไปอยู่ เพิ่นเข้าไปวิ่งรูดส่งท้ายปีเก่าเนาะ เซียนซุ่มค่ะ กราบขอบบุญขอบคุณเซียนซุ่มหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ อ้าว เก่าหลุดไปใหม่มาค่ะพี่น้อง เอฟซีเซียนซุ่มเตรียมแคปหน้าจอไปต่อกับเพิ่น ข้ามโขงไปลาวมื้อแลง 2 ทุ่มครึ่งเนาะค่ะ ลุ้นใหม่ไปต่อ ลาวพัฒนาวิ่งรูดของเซียนซุ่มเพิ่นให้มา 3 กับ 2 2 ตัว 4 หางค่ะ 34 35 23 25 เบิ้ล 33 22 3 ตัว 323 335 325 วิ่งรูด รอง 3 เด่น 2 ค่ะ เด่น 2 รอง 3 2 ตัวเน้น 2 หาง 23 กับ 25 ค่ะ วงกลมให้ 23 กับ 25 3 ตัวค่ะ เน้น 2 หาง 323 325 เอาพิจารณาเอาค่ะพี่น้อง ชอบก็จัด ขัดก็ผ่าน ไผจะไปต่อลาวพัฒนากับเซียนซุ่มมื้อแลงเนาะค่ะ ก็แคปหน้าจอไว้เอาไปลุ้นกัน จับตามองพิจารณาเอาค่ะ ชอบของผู้ใดจัดของผู้นั้น ชอบก็จัด ขัดก็ผ่าน แนวทางใหม่ของเซียนซุ่ม ลาวพัฒนา แคปหน้าจอเนาะค่ะ กราบขอบบุญขอบคุณหลายๆ สำหรับเอฟซี บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามาเป็นกำลังใจ มารับชมรับฟังทางช่องของเจตาพารวย กราบขอบพระคุณเป็นอย่างสูง เอฟซีใหม่ถ้าเพิ่งเข้ามาเนาะพี่น้อง ถ้าชอบแนวทางเดียวกัน ชอบคลิปนี้ในช่องของเจ๊ตาพารวยก็กดติดตามไว้ค่ะ กดติดตาม แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนค่ะ จะได้บ่พลาดคลิปใหม่ๆของเจ๊ตาเนาะ กดกระดิ่งแจ้งเตือน เจ๊ตาลงปุ๊บจะได้เห็นปั๊บค่ะ แนวทางลาวพัฒนาเนาะ คลิปนี้ก็ขอให้พี่น้องโชคดี มื้อแลง 2 ทุ่มครึ่งค่ะ โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุข ขอสุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ